የመስዑድያ ለጋይንታ ደረዋዊን የሚያ ደባቦር ተናኝም የሙ ዘይጎሻንቼ ሚዳሙ ቶፊዮጃዞሽን ပြုံးပါလန့်တင်လို့ပင် ပျော်ရွှင်မြူးမြူးခြင်း စိတ်ညစ်စရာဘယ်ခါမတွေ့ အေးအေးလေးတည်ဆိုလို့ရှင် ကြည်လင်တော့မောကောင်းငင်တဲ့ လွင့်တယ်လို့ပြန်ဝင်နေခြင်း ကဘာမြေပြင်းမြစ်တာရေစင်းလက်ခပပြန်လာဆန်ပန်းစရေအလှဖြူလွှာရောင်စင်းညစ်မောင်မဖုံးပြုံးနေမလာခင်တို့တို့ရေဖဲ့တို့တို့မဆွေတို့ ဖို့ဖို့ဆုံးတာမှမကြသေးဘူးတချင်းတန်တကျော်ကျော်နဲ့အော်ဆူနေလိုက်တာဟာဖို့ဖို့ဆုံးတာမကြသေးဘူးမိုးနေအောင်မှလာမှာရှိဟဲ့မိုးနေဖို့ပြောတာမဟုတ်ဘူးအင်းနီနာချင်းနဲ့ကဲ့ရမှာဆိုလို့ပြောနေတာသူတို့အတင်းမပြောဘူးသူတို့ဥစ္စာမခုံးမှန်တာကိုလုပ်တယ်အင်းနီနာချင်းကဲ့ရလွတ်အောင်နေရမယ်ဆိုရင်လောကမှာနေစရာတောင်ရှိမှာမဟုတ်တော့ ကိစ္စမျိုးဖြစ်လာတော့ဟေးမိဘစကားနားမထောင်နိုင်ရင် အိမ်ဘွားဆင်းသွားထင်းရလုံးနေတယ်လို့ပြက်ပြက်သားကပြောလိုက်တယ်ကွယ်ညီမျိုးရလို့အပြူကြီးဖားဖားဖြစ်နေပြီဘူးတက်ထိပြန်မကြည့်ဘူးဆုံစည်းလိုက်တာကွာမင်းကြတော့လေဒီတိုင်းမဖြစ်နေဘူးသာသမီးကိုမချစ်တဲ့မိဘရဲ့လို့မရှိပါဘူးကွာသာသမီးကောင်းစားတာကိုမင်းညံ့တာပြောမဟုတ်လား ကိုကိစ္စမှာလဲသူလက်မခံနိုင်ဘူးကွာမှန်နေကွာအင်မတန်ချစ်လာတဲ့သားလေးတယောက်ဇက်ကနေတဲ့အမျိုးသမီးလေးတယောက်နဲ့ဘယ်သဘောတူနိုင်မှာလဲပြောဦးလိုကတော့လေမင်းဆုံးဖြတ်ချက်ကိုပြင်သေးခြင်းနဲ့မောင်ဟာဒီတော့တက်တော့သွားမယ်ဒီအချစ်ကိစ္စလေးမှာလား ဒီနေ့သားဘောကျမဟာမိကြတာတခုပါပဲဖိလက်ပေါ်မှာကြီးပြင်းလာတဲ့သားဟာအဖေစိတ်မျိုးလို့ပြတ်သားပါတယ်ကျွန်တော်ဆက်ရှောင်မယ်လမ်းတစ်လျှောက်မှာတော့ဖိကိုကျွန်တော်ဘယ်တော့မှမမေ့ပါဘူးအင်းလေမင်းမှန်တဲ့ဒီနေ့လောက်တာတော့ဘုမတားတော့ပါဘူးတခုတော့မှားလိုက်ခြင်းနဲ့ ရှောက်မယ်လမ်းတက်ရှောက်မှာကိုကြီးစာနာတတ်တဲ့တရားဘယ်တော့မှလက်မလို့နေနော်ဟုတ်ကဲ့ကိုလေကျွန်တော်ရဲတတိထားပါအေးအေးသူကလည်းအချိန်မွေးစာရင်းနေမှာလေကွာဟုတ်လားမင်း
没多一满他的那一批批的那么批路为了谁没搞忙过谁的人没别打的路没打的别打的也光哼不给你们了呀都老他妈都搬得听家也光听家不得不老家今天这狗人也参加路这样咋家来看都不要给家里啊妈哪里的事了都是老爸爸的人君老，家一看，不时间，我脑壳面呢，偏妈咪个偏尿壶，困了半辈子。那边等你老家嘛，啊，被送过来是吧？人家，哎，没啥嘞，没啥的，被收不着，你别看看出来着，人家这没地下子了，我管。都话个，那看哪里有吧？哎，露露，人家来生来哟，都话嘛个，夏天媳妇嘛包罗，都夸着了。哦，这弄矮矮的嘞，这弄没收嘛。小妹咋了？叫着，就那配件收面。都说家里边等爱情人骗你了，他刚要骗你，就那靠不着没啥的。嘿，一路就那七八的来吧，没啥配收不了，就那别别看了，脱了，好不？这边的地方就能闹僵我们边了就能骂都是没人不懂吗都是把我们丢在路上来比了被干心啊骗他的被要路被都被我说了当着我们的哎那不来我们路了吧我光比给他的我没比起我咋比了我骂过呗谁告他呢但你阿里阿们那么清楚告你嘛别挂别来吧我陪家爸爸不挂就说叫我来来嘛不嘿不等别说话要不来我们那个东南一塞的一趟要来是好啦跟哪里不等娘们要将杀肉米来把那个母鸡鸡给杀杀要来了有没有那个妈妈出去家阿叔耶他这锅他们没有不买他给的你没听过哪里没后来苏人你要是对着你就比他给啊嘟嘟掉那会不会都给他来的胜利吧呢所以没你吧呢锅蛋把人家追兵撵你来了哦苏那姑娘第二杀第二块第二大鹏第二级兵别听他你要么来是吧追兵了吧苏苏也没有困表把肉路孤单是杀一他那边孤单没有表吗看你路哦孤单没有啊苏苏那都把我们追回城路我表演了啦我表演都没保留留嘞
ကိုမိမိအကြောင်းကိုသာအသိဆုံးမလားမဆိုမမဆိုမတူတူလေးအုတ်ရှိရွက်ရောင်းတာလေ10000တောင်ရခဲ့တယ်အဲ့ဒါအတော်ကြီးကို3ရက်တတိဆက်ကူဖို့ပြောထားတယ်အုတ်ရှိပဲမတက်ခဲ့ဘူးပေါ့လေလင်းကြံတန်မိုးတဲ့လက်ခကြီးနေဦးမယ်ဟောကိုသားထိုက်ကြည့်ပါလားဟာဒါတော့ရောက်တာလေဗျာဒါတော့ပင်မေးရောမပါဘူးလားဟဲ့တူတူအဲ့ဒါဒရော်ပင်သူ့လိုခေါ်ရတာလေဟောဒီလိုလေကိုတန်းထိုင်မေမေကပိန်လဲပိန်လဲသေးလဲသေးတယ်ဒါကြောင့်မလို့ဒေါ်ပိန်သေးလို့တော်တော်မတော်တော်တော့ဟေးတူတူဒရော်ပင်သေးလဲပါပါလေမချရင်ဒီကိုလာပါလိမ့်မယ်ဒါဖြင့်လဲထိုင်ပါဦးဗျာထိုင်ပါဦးခင်ဗျားစီကိုဒရော်ပိန်သေးမလားလေဟာတခုတောင်းရလဲဦးမယ်ဗျာဘာပညာများတင်ပေးရမှာလဲတူတူကဟိုဟိုဗျာမင်းကလေးတယောက်ကိုချစ်လို့နောက်ပိုးခြင်းဘယ်လိုပူရမလဲဆိုတာဟဲ့တော်တော်နေပါလေရှောက်မေးနေတာလေမရှက်ဘူးလားလာကိုတန်းထိုက်အထဲတော့ကဲဟာတော်တော်ဟာမေကျွန်တော်ရတယ်မှာတွေ့လာကြလေဝတ်လုံကြီးကားနဲ့ဘာလောက်ကိုလာရင်ဘာနိုင်ရှိမှတွေ့တာနဲ့တခါတည်းခေါ်လာခဲ့တာသမီးရဲ့ဟဲ့ပါဘယ်ချင်းကညီကိုရောက်နေတာလဲဘာကိစ္စပြီးပြီးချင်းမမေရဲ့ဒီမှာတွေ့မှာပဲဆိုပြီးကြောက်လာခဲ့တာမမေကဲကဲမမမြထိုင်ကြပါဦးသမီးရေသမီးတို့တော့မြောက်သမီးကျွေးဖို့စီစဉ်ပါအောင်ကွယ်ဟုတ်ကဲ့မမေဒရပိန်အာဒရောကလည်းတိတ်ပိန်တာပဲကိုဟိုဝလာအောင်စီးလေးပါလေးစားပါအောင်လားဒရောရဲ့စားပါရဲ့တူတူရဲ့ဝလာတယ်ကိုမရှိဘူးအောင်သားထိုက်ကေဒီတခါရန်ကုန်မှာဘယ်လောက်ကြာကြာနေဦးမလဲကွယ်။မမေကတော့မနှက်ဖန်ကိုပြန်ဖို့စီစဉ်ထားပါတယ်ခင်ဗျ။မပြန်လို့မဖြစ်ဘူးငင်းငင်းရဲ့လောက်ကိစ္စရင်တန်းလန်းထားခဲ့ပြီးတားရဲ့ဘန်ကိစ္စကြောင့်လိုက်လာတာ။တားရင်ဟမ်။အဲ့ဘန်ကိစ္စကိုမမေပြောပြပါအောင်လားတားရင်။နောက်ထပ်ဆိုင်မှုကျွန်တော်တောင်းပါလို့6လဆိုင်ရခဲ့ပါပြီမမေ။မမေနဲ့လည်းလိုက်လင်းမယ်လို့ဆိုရင်မနှက်ပြန်မပြန်သေးဘူးစောင့်ခေါ်မှာပေါ့။လိုက်ချင်ပါတယ်မမမြရဲ့။သူတို့ဖိုးဖိုးထားခဲ့တဲ့အမွေကိစ္စကပြီးကိုမပြပြသေးဘူး။အော်။ငင်းငိမ့်တဲ့ဒီမိတွေအတွက်မွေထားခဲ့တယ်။အဲ့ဒါကိုဘဒုပေးလို့ဘယ်လိုစင်စင်ခဲ့တယ်ဆိုတာမသိရသေးလို့ဝတ်လုံနဲ့တိုင်မင်းနေရတာပေါ့။အော်။ငင်းငိမ့်တော့အပြင်ဘလူများရှိသေးလို့လေ။ဒီလိုမှမမြရဲ့။ဖိဖိမှလေးမွေးစားသားတစ်ယောက်ရှိသေးတယ်။ဖိုးဖိုးပေးခြင်းတဲ့လူကိုပေးခဲ့တာမမြလည်းကောင်းမှာမဟုတ်ပါဘူး။ဟာကတော့ดูจิตเนี่ยสกาပြောနေတဲ့အထဲဝင်မှာမပါစားနဲ့စိုးစိုးကိုသွားကုနေကြီးဟုတ်ကဲ့မမေဟဲ့လမ်းမပြရဟုတ်ကဲ့ဟေးဘာတိုင်းကိုလာနေပြီကွာဟုတ်လားကဲမင်းပတ်စားရှင်းပေးလိုက်ကွာဒီဘယ်လိုလဲကွာမင်းတို့ကနောက်ကျလာပြီလားဒီမင်းမင်းမှာလှုပ်တယ်များနေလို့ကွာဟုတ်လားเออบ่เจอหูมาจ่ายแห่เอ๊ะฮ่าดรนี่ก้าวเนาะซื้อมาอ๋อพอพี่ต้อมาป้าจะมาบ่ได้เหมิงซ่าเปลี่ยนนี่ซื้อลูกโอเคมาเลยกว่าย่อเมมาเจตึกขวบินซื้อเท่าไหร่เอ๊ะฮ่าเจื้อไปกว่าเฮ้ยนี่อุ๊ยเซนน่ะงัดซะอูไอ้กระหน่ำบ่ได้เลยกว่าเอ๊ะๆถูกพี่โอเคงาอูป้าเลยกว่าเอ๊ะตองเมมคีป้ามาดีกว่าเอ๊ะโอเคအေးရရင်ပါလို့ဟုတ်ကဲ့ဟုတ်ကဲ့ဒီမှာမတို့ပဲ
ဒီမင်းနဲ့မမဆိုးပေးမယ်။နောက်စာပြင်ရောင်းလို့ဆေးရုံတော့ရောကျွေးမကောင်းရဘူး။ရင်းနေပြီအလုံးမလုပ်ဘူးလားကွ။ဒီမင်းနဲ့အလုံးလို့ပဲထိုင်စားရင်ကိုမမဘောဖို့ဖို့ရဲ့အလုံးမလုပ်ပြောမင်းမရှိတဲ့လူပါလေ။အရွေးနဲ့လက်တူမဘောဖို့ရဲ့။ဘာကြီးကိုအခုလို့တိုးတိုးတူတူနေရတာမကြီးဝေဘူးလား။ဟုတ်တိုးတိုးပြည့်စုံမဲ့တာဝန်ရှိလို့ပြည့်စုံတာပဲ။မင်းမလိုပါဘူးကွေ။ဘာကြီးကို ဘုရားရှင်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 ရှင
ยาซ้ำมาอ๋อมาเมียจม้ารู้มีดาสุพยาบุตรผู้ชี้เส้นท่าบ่พี่เมียวเบิกก้าเนี่ยตั้วจ๋าบ่แม่ปะกานยาอุ้งสุบ้าสกายบุญญาแท้พี่มันนี่ยောက်นี่จะเข้าบ่มีชิมามาเมียรู้ไอ้มาตะบะหลอกเมียพี่มายังคงจันจ๋าบ่แม่เดี๋ยวนี้ยောက်ล่ะแม่ตัวมาติรู้ แกซวยแท้มีได้กว่าเฮ้ป้ามาด้วยเนี่ยจนเราเนี่ยยังงัวเอเดรีลามาเว้ยคุณคุณเนี่ยๆๆซีซีก้าหาขึ้นมาโอเคโอเคครับเฮ้เบ้เอเดรีเลยวะอู้ซูซูมีดาสุดีลามาบ่ากว่าฮล่ะจองเจ้ามันเนี่ยน่ะตะจ้าอีกระทะโหลขึ้นน่ะโหว่ะเอ๊ะมาเฮ้มีเม็ดน่ะดิจ้าอีร้องซาสุขึ้นโหลป้าบ่าเลยกว่า ดูดีกว่าอือกูยกมาลงอย่าบุซูมาเนาะกูตะมี้เงินเลยอ่ะโหมะจะดีมะจะลงตองน่ะเนี่ยไอ้นี่เนาะไอ้หนูมองจิตน่ะเยอะอยู่บ่ตอบว่าพี่เสียเนาะอารมณ์มันลงได้แม่น่ะเฮาไปไอ้ดิไปไอ้แท้น่ะลีเดมองลีเดกูอ่ะนี่โลบ่าอีมาเตียวสุเตียวแท้เฮาเลยเสียเอ้แม่ยังว่าเรามามายอมมีชื่อเนี่ยมามียอมมีชื่อเนี่ย
ยังงงงมาเปลี่ยนเนี่ยฮะจรเมียรู้อ่ะตึกกองน่ะเว้ยโอ้ไปกาวยินดีไอ้งอตดๆอยู่ไล่ยังงงงมาเปลี่ยนเนี่ยฮะจรเมียรู้อ่ะตึกกองน่ะเว้ยโอ้ไปกาวยินดีไอ้งอตดๆอยู่ไล่ยังงงงมาเปลี่ยนเนี่ยฮะจรเมียรู้อ่ะตึกกองน่ะเว้ยโอ้ไปกาวยินดีไอ้งอตดๆอยู่ไล่ยังงงงมาเปลี่ยนเนี่ยฮะจรเมียรู้อ่ะตึกกองน่ะเว้ยโอ้ไปกาวยินดีไอ้งอตดๆอยู่ไล่ยังงงงมาเปลี่ยนเนี่ยฮะจรเมียรู้อ่ะตึกก
干了，哎，哎呀，这哪么干不干的？说肯定要干的了没有？我怎么没见你搞的？没嘛的，还搞不进来？没得你要花钱来，还搞？阿布里，阿布里，你发，哎，家里，阿布里，阿布里，阿布，别露怯了，姑娘，别拉你搞的。哎，你喜欢哪个？OK，开哪里？没把这些拿出来拿给我。 那爸爸，那别买几多了。你别讲嘛，给，反正我也就完了。那个，我给你过来呀。你咋把人家讲了？爸爸嘞，谁家姑娘我这边哦，谁家姑娘都下吧，红白，喏，都下了，红白的，哥。谁家姑娘面呢？俺们这边没的，哥。面呢，必须得他老婆，没我来拆你了，走。 哎呀，这不干你嘛啦，阿姑，这哪叫嘛？走路多下比哦，讲话干嘛吧？喏，哦，对，这路是脚板，脚板，脚板。走走，那把把狗买过，行了，行了。哦，哼，走路跑路多不，不要表扬我们。 哎，你给三姑娘妹妹妹妹姑妹妹的，给太平爷爷自家表啊，爷爷，好个妈妈咪。嗯，啊，不意思，人他嘞，太难受人咯。嘿嘿，俺爷我一年前都没录取你了啵。
မမမြသိတဲ့အတိုင်းပဲကျမတို့မှလည်းအထုတ်ထည့်ရှိတာမဟုတ်ဘူးအခုတော့သူ့ကိုပဲအရင်နေရာချမှအစစအရာရာအဆင်ပြေမလို့ဖြစ်နေတာပေါ့လောက်တယ်လို့မဖြစ်ရင်ဖြစ်တယ်လို့ကြည်လို့ရတာပေါ့ညင်ညင်ရဲ့မြန်မြန်စီစဉ်ရင်ဖြစ်ပါတယ်ကိုသားနဲ့စီစဉ်လိုက်လေဖြစ်ပါတယ်မမမြရဲ့မောက်သားထိုက်အဖို့ဘာမှပြောစရာမလိုခက်တာကတိုးတိုးယောက်ျားစိတ်အမလည်းညင်ရဲ့သဘာဝကိုဘယ်လူများလွန်ဆန်လို့ရတယ်လေအချိန်ကြတော့ဒီညင်ကြသွားမှာပါမမညာလဲလေကဲလားထမင်းစားမယ်ဟဲ့ဒူဒူဘယ်သွားနေတာလဲရှောက်လိုက်ကြည့်ရလေဒူဖျားသွားလို့နစ်လိုက်ရှာနေတာဟာဒီလိုဆိုလဲပြန်လိုက်ရင်ပေါ့ဗျာဟေ့တို့မြို့ဝင်သားကတောင်ကုန်းပေါ်မှာဖျားလေးသူ့တွေ့လိုက်အဲ့ဖျားချင်းရင်မှာဘာကျင်စောင့်နေနော်အဲ့ရကျွန်တော်စောင့်ပါလားမင်းအဲ့ကစောင့်ပေါ့ကွာကိုရောအခုပြန်လာခဲ့ပြီအဲ့ဒါဖြင့်ကျွန်တော်သွားမယ်အေးကောင်းသွားနော်ဟုတ်ကဲ့ကဲဆိုတဲ့ကိုရောခြံသွားကြည့်အောင်နော်ပုံပြိုင်ဘူးလိုက်မြတ်ဖျားရှင်ရှေ့မှာထိုင်လေကျူးမြွဲရှဲမနေနိုင်ရှဲမနေနိုင်ရှဲမနေကိုသားတိုင်ဟေးခုစတရောကွာဘုမရှိတယ်လीသူတစ်ခွားပဲနေပြုံးနေတယ်ထင်တယ်ခေါ်လိုက်မယ်လीခေါ်လိုက်ပါအဲကျက်စုစင်းလို့ဒါကိုအိမ်ဘောဆိုရဲ့အခုကိုနဲ့ကြောင်းနေမဲ့တကယ်ချင်းမောင်းဆွေးဆိုရနေတယ်ကွာဂျင်းလေးနဲ့ပတ်ဝန်းကျင်တောတောင်တွေဝမ်းရံနေတာတိတ်တာတာပဲနော်ဩဒီအိမ်နဲ့ဒီပတ်ဝန်းကျင်ကိုစူးကြိုက်မယ်ဆိုတာကိုတိလို့ဘယ်နဲ့ဘယ်နဲ့ဩစူးကြိုက်မယ်ဆိုတာကိုတိလို့ကိုရဲစူးစူးရဲနှစ်ယောက်တည်းအတူညီသွားဖို့နင်နော်ကဲလာပါတော့ကွာလာပါတော့ကွာမင်းဘာလို့လုံးနေဟေးမနေစမ်းပါဘူးဘာလဲသူနဲ့ပါလာတဲ့မလီကအတူနေတယ်ကွာနေတာငါသိပါတယ်ကွာအဲ့ဒါရန်ကုန်ကလာတဲ့သူ့ရဲ့ရည်စားဟာဟေးဟာကိုတိတ်တာသောဆောင်းမဆိုးရင်ဟုတ်ဟုတ်ဟောတော့ပါဘာလာနေပြီဟာလာကုလာနေရကိုတငယ်ချင်းမောင်ဆွေဆိုတာပေါ့သူ့ဖေးနဲ့အဆင်ပြေဖြစ်ပြီးဒီမှာလာပြီးစိုက်ပျိုးရေးလုပ်နေတာချင်းကြော်လောက်ရှိသွားပြီခုတော့သူ့ဖေးလည်းဆုံးသွားပါပြီဟေးဖုန်းစိဒါကွာဒါကြောင့်ကဆူဆူဆိုတွေ့ရတော့ဝမ်းသာပါတယ်ကျွန်တော်ကိုတန်းထိုက်ပြလို့တပ်ပုံထဲမှာတော့မြင်မှုပါတယ်အဲ့လိုပြဆောင်မထိုးနဲ့လीမြေယိုးကျတဲ့ဆူရငါတခုစားကြပါကိုေးမလိုင်းလုံးရဲ့မေဂျာစီရဲ့နောက်ပြီးတော့ဟုတ်ကိုကိုပါပြောခဲ့တယ်နော်မတော့တော့ပါဘူးရှင်ဟမ်ဆူဆူတို့မေမျောနေမှာဆူလို့ပါဩကိုတန်းစားကြပါထင်တယ်ဖြီးဖြီးပေါ့ဆူရဲ့ပြန်တော့ဟုတ်ပါပဲမေပါဘူးဖြူးဆူအိမ်လိုက်ပြီးသူစားအောင်ကွာဆူဆူတို့မင်းမင်းနဲ့ပါတွေ့အောင်နော်ဟာငါလှုပ်သိမ့်များနေတယ်ကွာနောက်ကျမှအေးဆေးလေးလာခဲ့မယ်နော်မင်းရတယ်ကွာကဲတို့ပြန်မယ်အေးကောင်းပြီပတ်မယ်အဖာဟေးဟောဘယ်လိုသွားလို့လဲပါရာအာမောင်တန်းဘောဟာကလေးရှောင်းဆိုပြီးကားနဲ့ထွက်လာတာခုတော့ငါကုန်းမော်ဖရာတက်ဖူးအောင်ဆိုပြီးထားခဲ့တာဗျာအဘတော့ဖရာဘောတက်လိုက်ဆင်းလိုက်အခုလို့လမ်းလျှောက်လာတော့လေအဘမှာဖက်ဖက်မောလို့မောလို့ဘောဟာသူကတော့လေကားလေးနဲ့လှိမ့်သွားလိုက်တာညိမ့်နေမှာပဲဗျာဟုတ်ပါမယ်ဟုတ်ပါပဲဒါတော့ဟုတ်ပါပဲကဲပြန်ညာစုဟာသူတို့မပါလဲဘယ်သွားလို့ဖြစ်လဲဘာရကျွန်တော်ဘောက်တင်မသိနိုင်ဘူးကျွန်တော်လည်းခုမောလာတာဘာလို့လဲဟာပြောစမ်းပါဦးဒီလိုရှိတယ်အဘအလားလုံးဝအဘပါလေအပြန်ကြတော့သူတို့ညောက်တဲ့ဟေးလေဟိုးဒီလက်ကြီးอ่ะအေးဒါလည်းဟုတ်တာပဲသူတို့ညောက်တဲ့ဆိုတော့
งานเล่นลูกจิ้มปีดาบเอาไม่คิดเลยอยากจะเรียนเนี่ยเอาแท้รู้อะไรเด็ดสุดหรอเมลีเล็กกูกูอยากจะเรียนสูบดอกกูช่วยตัวที่ช่วยตัวช่วยตัวนั่นเนาะมาบ้าเลยบ้าย้อนเวลาเมฆคลีดีตรวจตาปูบาบ้าจะนอนตรวจตาปูยามหรือเปล่าจะนอนอะไรดูมาเจ้าเด็กเก่าเลยหมดมาเจ้าไปแม่จะดูสิดีกว่ารู้เลยปะเบียวอาเก่ามาละมาเบียวแม่นี่อาเก่ามาละเบียวเนี่ยบ้าเบียวเนี่ยที่บ้ามาเบียวบ้าอุ้มเบียวบ้าอุ้มจ้าแม่ยกจ้ายกจ้าไปกว่ามาเบียวเนี่ยตัวบ้ามาเบียวมาเบียวไม่มาไม่มาเบียวเนี่ยไม่มาไม่มาเลยยกจ้ามาดูแบบไหนสิหาไหนแล้วอ่ะมาเปล่าเลยกิสาอูลิมิมิซีเซียนบีบีกว่ะพอกิสาวะเลยมิมิฉันเอาไม่นี่ลูกฮ่าๆตาก็เลยกวยงงๆยอยๆเนี่ยไม่ด่าอย่างกูมิมิปิสุโบช่วยมาลูบีสู่ดาลิอ๋อยิ้มเนี่ยตาเยตะมีเยเปียวยิงตุ๊ดๆเนี่ยตาเนี่ยเนี่ยฉะท้ามะลูเปียตุ๊ดๆเนี่ยเอ๋ลิตุ๊ดๆอ่ะมีบาดีเยมิมิอ่ะพี่แล้วพี่แล้วตุ๊สึกก็แลมิมิติบาดีตาเยหึตุ๊ดๆอัตตก็แล18ปีรอมั้ยตุ๊สึกก็ล่ะอยากจ้าใส่ปอกนี่ไปดิลูกอ่ะอยากจ้าไม่รู้สุดาง่าก็ไม่ท้อมิมิก็ซีซีเมียนเนาะเลยฮ้อบาบาญาญาเปาะบีญิ้มไม่รอไม่จันแน่ตาญิ้มแน่มิมิเนี่ยอ้าลุซีซินปีตาสิล่ะมิมิเมียนหาเปียยายเนาะดิไปไล่หมดอ่ะก้าวเนาะเลยมิมิกูจนญิ้มเนี่ยไม่หอบมิมิอ่ะมิมิสิกช้านองอ่ะนี่ซ้ํามาเอ้ถ้าเจ้าตามิมิสกาหน้าทางมั้ยสุดาอสาเนี่ยปิดท่าละตาหิแกมิมิกูก็ผิดไปซ้ําตาพี่พูดอะไรกว่ามันนี่อ่ะทุกซีวันเนี่ยพี่พอได้เข้าดิกูจําไม่ได้ทันญาติเดี๋ยววินวอดิถูกล่ะนี่แบบมาดูเลยดิโอ้ที่แบบมาดูเลยล่ะเอ๊ะไอ้ตัวนี้ได้หรือเปล่าอีมินี่อะไรเฮ้ยมาทางนี้ไปก็ไปไหนนี่ได้ๆนี่มาเมตรีแล้วท่าเอาเนาะตรงจังมันนี่ต้องเอาอถอกาที่เนี่ยเอาเหมือนเอ๊ะพ่อพี่เดี๋ยวว่ามีไอ้กี่มาดิไปสเกซี้ดาเนี่ยกองนี้เพี้ยนตัวห้องสุดตัวดิกองนี้มันนี่อ่ะจุกกูเหล่านี้เนี่ยเพี้ยนตัวดิมาดิแท้มาย้องนี่ดิมาดิไปสเกลโจ๊ดุเองกูบัวท่าละดิไปกูไหนเนี่ยขันยาพ่านท่าละเนี่ยสิล่ะโอเจ้าวเหนียวนะ
ไอ้เจนน่ะไล่แกทําอะไรกว่าโจโจไปไม่จะไปได้ป่ะฮะฮะเอ๊ะไอ้หนูเนี่ยผิดกูแน่อู嘿ไอ้หนูเนี่ยว่ามันไม่ไล่มีล่ะบ่กว่ามีโดดทุกข์ด้วยรอมุ่มแม่เอ๊ะเอลุ่มเนี่ยอะหยอกจ้าเล่หม่อมบ่าแม้งคลีเปียแม้งคลียอกจ๋มาอีฮะเฮ้ดิรู้สวยแม่ดีเนี่ยขู่ให้บ่าดอกบ่าแม้ไม่จริงงาอยู่มาบ่อ๋อแม้อยู่จริงได้แหละตอนจะแบล็คการลงไปเลยสุบแล้วเย่ตันแม่อพั่นขันมาล่ะฮะเอ๊ะอะล่ะรอมาซึนซ่าอูแล้วบ่งาปี้ล่ะเอ๊ะบ่ารู้อพั่นขันมาดิพี่มาดูงาอูปี้กว่าเนี่ยเปียนะโหลงตายาดิปี้อูทูหมู่บ่พี่มาแม้งจะทูหยอกเลยลาไหนลาเปียไอ้ลูกพี่ใกล้ลาป่ะลาลาเนี่ยเนี่ยเราไม่เนี่ยจนเราเลื้อยกว่าเนี่ยปิดมิได้ด้วยปิดสิอยู่ล่ะบาเลยอ่ะเฮ้ยมากูเฮ้ยนี่มาดิอยู่มาจ้ะครับเนี่ยจนเราญีมาเล่ลงคนเนี่ยมาลูกมาลูกเก่งนี่ดิอยู่มาจ้ะเฮ้มาปี้โลผิดจ๋าเบลูมาตะโกมาทาเนาะอกูอีโมละเบลูมาตะโกมาทาวดาบ่เปียดาบ่ชินชินนี่เด้อเปียเอ้าง่าญีปี้โลตะโกลงเนญูแม่ป่มนี่เอ้ฮอดิเบ้อกูชินเนพูหยองนี่เอรี่โดเบซาเบ้จีบ่กว่าเย้โหมาไอ้ซะมุ่นนี่ฮู้บ่ได้เปียฮู้บ่ได้มื้อนี้อ่ะขะเหมียวเนี่ยจนเราสบายเปาะอิ่มบ่เปียผิดจนกว้านเนี่ยปิดมิดาโตต้องมาหยองนี่พี่เดียวสิลาไปล่ะบาเนี่ยโหเดี๋ยวมานาบ่ได้เนี่ยจนนี้ไปนะอะมิถ้ามันจะรู้อย่างมันจะรู้นะมาเลยเกษมจะมานาวมานาวอ่ะจนพี่ไม่ได้จนนิ่งไปอ่ะโหนี่ว่าสิเนี่ยแหละอานามีบาเลยเนี่ยอานานี่ว่าสิลูกใช่มั้ยใช่มั้ยมาๆมาๆมาๆอ่ะครับเนี่ยได้ยายฮะยาวๆนาละนาสิโม่และโม่พี่ไปกันเลยฮะทําไมกันแท้ซะเนี่ยนี่ล่ะเว้ยกระชันตัวคู่สิตัวพี่มาดิครับยาอ่ะจบจบทีนี้พี่มาทําไมซาซาเนาะฮะอันไหนซาซาล่ะไปยาตุ๊ดๆเตียมเดี๋ยวแม่แม่จี้ทิ้งมาผิดเลยมั้ยဟုတ်တယ်မောင်တန်းထိုက်ကဲအခုလည်းထွက်သွားပြန်ပြီလိုက်ရှာပေးပါဦးဟုတ်ကဲ့ကျွန်တော်လိုက်ရှာလိုက်ပါဦးနော်မမေဟေးအဖကြီးခေါ်ပြီးတမီးနဲ့လိုက်သွားမယ်နော်အေးကောင်းသွားပဲလိုက်သွားဖကြီးဖကြီးလိုက်ပါမယ်သွားပါသွားပါမမညာတူတူဒီတိုက်လွတ်ထားလို့တော့မဖြစ်တော့ဘူးအေးလေမြမြနေရချထားအောင်စီစဉ်ဖို့ဒီကသားအတွက်ကတော့စိတ်ချမိမိသဘောပါတဲ့ဟုတ်ကဲ့မမမြဘုံမပြခင်တူတူကိုအတိပေးပြီးမြမြစီစဉ်ခဲ့ပါမယ်အဲ့ဒါကောင်းတယ်လာပြက်ကလေးမှနေကောင်းမြတ်သားကြည့်ထားအေးညီမနေသမောင်ကခုနကတော့တော်တော်များဆိုတာတန်းထိုက်တော့မေးပြောတာအာဟုတ်တယ်ဗျာဟုတ်တယ်ဗျာဟုတ်တယ်အော်ဒါကြောင့်မို့ဧည့်ကလေးလာမယ်ဆိုတာဒါပြောတာဒါပဲဖြစ်မှာဒါပဲဖြစ်မြေသမောင်မင်းလက်ကဘာလဲကွာโอ้เซโบ้แน่ไหลลงนี่ล่ะฮะฮะจิจิโนอม่าอติ้นซูไปไล่ลูกเนี่ยอ๋อดีสบิงก็ออกป่ะไม่ชีล้มมุล่ะเนี่ยแค่พูดเต็มมีทีนะดาเล่ก็ไม่ลุกป่ะเนี่ยเดี๋ยวจน2ญ้อได้เลยเนี่ยแล้วดีโลไม่หญ่ามาป่ะเนี่ยเกจนไปแล้วปิดนี่ดิจนเปลี่ยนเนาะเนี่ยเนาะอันนี้เนี่ยไม่เจอดีนี่ก็ซ้าป่ะเนี่ยไม่ซ้าหรอกล่ะอ๋อนี่ล่ะหึนี่ว่ะเอ๊ะซ้อนขึ้นแล้วเบลุบิล่ะเนี่ยเฮ้ยเฮ้ยฮะกูโดนน่ะจนนาบ่ได้ผิดเลยเมียเปียฮะเนาะเนี่ยจนจะได้เปียยาได้เปียครับฮะเฮ้ยจนเสร็จจนเสร็จอ๋อเมย์ลงพี่มากูอยู่ท่าบาดีกว่าครับเนี่ยกูมาเลยสิอีแล้วเลยเปียอ่ะนะจนสะบี้ไม่ซี้ไหนเนาะขะมะไปไล่ปูอ่ะมะเนาะไล่ปูบาได้กว่าเมียงอืมเดี๋ยวนี้ป๊าดูเปียป๊าสุอมิตามเนาะ
ใช่เลยเขาบอกว่าเนี่ยยังไงอ่ะโอ้งาที่มาเสียไม่ดีกว่าพยายามจะกูเอาไม่กว่าเอาไปเลยเอาไปเลยไม่รู้วันนี้ไปดูตู้ตู้เลยพยายามกูต้องหมดใจจะเอาไม่กว่าลาที่ไหนลาที่ไหนลาแล้วกว่าก้าคงไม่อยากที่มาลาไหนนะลาบ้าลาบ้าโอ้ยพยายามจะไอ้งาที่ไว้กูเนาะมันนี่อาจจะมันนี่อาจจะยากละเฮ้ยกว่าฉันนั่นมาเราหรอมาคู อะไรฉันไม่อ่านไม่ได้เราอย่างงี้มั้งเว้ยเนี่ยแกได้ก็เราตัวคุยนะผมไปสั่งตัวไปแล้วนี่ไปไม่เลยเดี๋ยวตอนที่ใจจะชาไปเนาะจ้ะอ๋อนี่เลยที่บ้านเนี่ยอยู่กับเราไปอยู่เลยที่เป็นเราเลยรู้ไหมเนี่ยอะไรฉันเอามาบูอาเปล่าอ๋อฮัลโหลแกเนี่ยเอาเปล่ามาบินจีโน่ตัวเราไหมเนี่ยเอามาบูเนี่ยเราเลย ตอนนี้นั่นเสียงเต็มเชียงน่ะผมน่าจะไม่จะพิมพ์เลยกูเนี่ยสู้ๆพิซซ่าด้วยเฮ้ยกูทำอยู่จะทำไปละคู่อาจจะช้าอาจจะช้าพิมพ์นี่ดูว่าสู้เลยมีมีอ่ะกูเนี่ยตู้ตู้เนี่ยนี่อาช้าช้าพิมพ์อ่ะมาเจอเลยกูตาสู้ๆมีมีเนี่ยที่มันพิมพ์อยู่มันนี่เนี่ยพิมพ์อะไรเลยที่มันพิมพ์เอาละเขาเดี๋ยวสู้ๆกูเดี๋ยว เอ้าพนุรุจามเลยสุรากูทำไม่มีที่จะนั่งกูทำไม่ได้เลยกูบอกฮัลโหลมีมีที่ช้าหนาบุตรกูมีเงินหรือเปล่าตู้ตู้ก็บอกเลยที่กูรู้ดีอย่างนั้นสู้ๆหนึ่งมาอุ้งมีซะมั้งตู้ตู้อ่ะมีชีวิตก็พอตั้งคืนยูรุก้ามาบอกสู้ๆเลยเขาอีท่าที่จะหนาดีอ่ะบอก กินละไปจ้าบ้าเฮ้ยตู้ตู้เอ็งอยู่เปล่าเอ็งอยู่มิมิสักกองดีเลยมิมิว่าเลยตัวมีเหี้ย กูต้องได้กับพี่อะไรตัวตัวเนี่ยกูต้องได้กูไปทำบุญมิมิรู้ไอพี่อันนี้วันนี้เอ็ดดี้กี่สาวตัวมีพี่อ่ะมันรู้มาตั้งใจพี่อ่ะเขาจะตัวมีพูดพูดท้าเกเรมีเดียตัวตัวมีเงาสังมายามา ดีเลยยามาเลยไม่รู้ตั้งไม่รู้อารมณ์เช่าเลยไม่หมดนะอุจิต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 
嘿，别乱弄嘞！你这个弄什么了？哥，嗯，你们你也比如说，你不单抬头，你多弄手，嗯，胡说话。
ตุ้มมาลีลูกเว้ยขอย่ามะล่ะตูดีลีลูกเว้ยขอย่ามะล่ะเอ้าล่ะลีเนี่ยเนี่ยต้วยจินลูเนี่ยตั้วมะล่ะลูกงาก็ต้องเทมมีดิแม่นบ่ฮอดตอๆเทนัดเด้อก่อเอ๊ะไปได้มะเลยกว่ามันเหมียวลิเมเนี่ยฟูษาอยู่ว่าเลลาราโกต้วยเฉ็ดจี้ยองาอภู่รอมาผิดไหนมีอืมไม่อภู่เว้ยลูกงาเทนนี่ดิ เนี่ยบ่มาหุ้มมาหาได้ตวยบ่งาตวยโลเทนเลยอ่ะหึอ๋อเมมี่ตั้วไปหรอล่ะกูมาเปียวสิลูไปดาลิดีมากว่ากองมาดิกูได้ลูไปดาวะมาหุ้มได้แม่เมนลิตูกูได้ลูไปดาวอเมงาจ่ารอลิขะมยาจี้ผาตาขะมยาลิ้งมาเปียเดี๋ยวเดี๋ยวก่อนเฮ้ยเนี่ยชินนี่เดี๋ยวก่อนอ๋อเอ้ยอย่ามาแค่แค่เด้อล่ะเนี่ยโหเปียวยินสู้ยินน่ะพูษาอยู่ว่าเลลาบิ เฮ้ยเฮ้ยเฮ้ยมันนี่ซ้อซ้อซีซีอะทุบกระปูดิน่ะพูษาอยู่ว่าเล่นโนล่ะจัวแล่ยงเนี่ยไม่กล้าอูยอมล่ะเป่าอยากตั้วมะลูอะทุบโป้เนี่ยโบ้หลังแก่ล่ะหิเฮ้ยจ๋าละวะแอ้เมอะเซ็งเล่เมเมกูยีตะกงตั้วโนเนี่ยไล่ตั้วไปโหฮะไล่เมไล่ตรงมาเปียวเน่ร่อฮะกูยีตะขอดอกโม้ไล่ปะเสียอูยาโม้บ่ะเปียโม้บ่ะโม้บ่ะ เอ้ามอบิรอฮู้มาปองมูมิวไล่อูมิวเมียมิวเมอะจันน้ำมันมิวอะดิมาโกจนเอาเย็นกงตะเกไล่มาเนาะไล่บ่ล่ะไล่เฮ็ดดีชาติไล่มาซั่วแม่นโหเป้ทะแม่นเช็ดบิรอเจ้อู้โหลไว้อูจองโหลอยู่บิรอไล่แค่ออกมาบ่กว่าเอ้เอาเด้อเด้อเอ้ถ้าจอกกูดิงางาปิ้วดิหมูล่ะนะพูนะพูนะพูเฮ้เอ้ฮู้บ่าว เนี่ยทีมูเล่าซาทีดาลูกตัวซ้อมมาก่อนไอ้ตัวบาบีเก้ตัวเนี่ยตัวเนี่ยเนี่ยไอ้จู้โดนสองไล่ขึ้นไหมเนาะเฮ้ยนั่นนั่นพ่อหรอวะไม่กูบาบีอีมาเปล่าจนว่าจนว่าเอกเลี้ยงตีท่านสมาเปล่าเนาะอีมาอีมาตู้ตู้เนี่ยซู้ซู้อ๋อซู้ซู้ลาบาเล่นไหม โตโตโตโคเนี่ยเลยสู้ท้าดาเนี่ยเนี่ยยิงนี่แหละอ๋อทีนี้มันเน็ตดอกเบ้ชิงก็ถ่าตัวไล่มาตองไม่ติดไม่ใช่เปล่ามุมามาเนี่ยโหไม่ยังดีไม่ยังสิเคลียร์ดีลูกเว้ยเนี่ยเฮ้ยสั่งปีตัวเองยิงตัวมาวะซะซะเนี่ยไม่มายอกอฟี่ตองปีตัวบ่ล่ะไม่ติดมึงเมดีนี่ก็ไม่สู้ตัวอยู่เด้ติเมโตโตไม่ใช่หรอกกูพอมาซายี้ตัวเลยเอ้มันเน็ตเนี่ยไม่ใช่ดาไม่ติดบาเด้ตัวก็บาซาได้ยี้อ่ะเปลี่ยนน่ะเด้ มิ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 รู้ลูกจีน่าย่าตะนี้ตะนั้นเนี่ยลูกไปบ่มั้ยญาติกับมัมม่าสู้เปียๆเลยกิซะไม่ผิดหนันรู้ตุ๊ดๆยังคงเปลี่ยนตัวบ่มิตุ๊ดๆขึ้นลงบ่มิมิหึไปรู้ลูกมั้ยหึไปรู้ลูกจ๋ามั้ยตายเลยยะไปรู้ลูกจ๋ามั้ย มันเนี่ยซ้อมทั่วทั้งเลยสู้ยินกูว่าสู้มันนี่ไม่อยากเอามันมั้ยมิเอ้ยหุบตาดิคือรู้สู้ยินดียินกูยังหนูมีท่าโดมาช่ายินด้วยเลยแม่ทีนี้ไม่ด้วยหรอมัมม่าเนี่ยไม่ด้วยยังกูไล่จ๋าปูจุกขาบ่เว้ยดุขขาผิดมันดีบ่กูเฮ้ซุซุปิสิที่ตัวตึงนี่เลยป่ะเอ๊ะงากายอมลายินป้ากูไหนไล่มาผิดมั้ยโอเคมิไล่ตัวมั้ย เดี๋ยวเราจะรอก้าวสิไล่ต่อไหมเอ๊ะเอ๊ะเอ๊ะต่อป่ะ
ไอ้สนเอาတော့ငိုင်းရတယ်ဗော။မင်းနေမကောင်းလား။အနေကောင်းပါလေကော။ဒီစမောင်းကမင်းလေးဟာသွားခြင်းနဲ့မရသွားလာခြင်းနဲ့မရလာ။ပြန်ခြင်းနဲ့ခြင်းချင်ပါဗျာ။မင်းတို့အိမ်ကလူရဲ့လူပဲကြည့်နေတာဗော။ဘယ်ကြည့်နေပါမလဲကော။ကျွန်တော်ပြုတ်စီယူလာတဲ့နေ့ကပြင်ကျွန်တော်လေအစုခံလိုက်ရတာမှမပြောနဲ့။အဲ့ဒါကြောင့်ကိုရောအိမ်ကိုမရောက်ဘူး။မပြောမဆိုပဲနဲ့သွားရင်သူ့အမကကိုရိုက်ဖို့ကောင်းတယ်ဗျာဒီနေ့လာတော့မင်းတင်ကိုပြောခဲ့ကျွန်တော်ဒီနေ့လာခဲ့တာအခုဒီကူညီတစ်ခုတောင်းနေကူညီကျွန်တော်ရန်ကုန်ကိုပြန်ပြီးလို့စာရေးထားခဲ့တယ်ဟောပါဟမ်သူတို့ကကျွန်တော်ကိုလက်မခံနိုင်တဲ့ကိစ္စတွေလုပ်ကြလို့ကျွန်တော်ထွက်လာခဲ့တာဗျာဒုက္ခပါပဲကွာမင်းမဒုက္ခပါဘူးကွာဒီမှာအကိုနဲ့ကိုတန်းထိုက်ရတငယ်ချင်းမို့လားမင်းဘယ်သူကပြောအဘကြီးကပြောတာပေါ့အဲ့ဒါကြောင့်အကိုစီမှာအကူကြီးတောင်းရင်တော့ရမှာပဲဆိုပြီးကျွန်တော်စွန့်ထွက်လာခဲ့တာဗျ။အေးဘုဆွေ။ကိုသားတိုင်းနဲ့သူ့ရဲ့တိုင်းဒီမန်းလေးသွားပြီ။အရေးကြီးလို့တဲ့။ဟုတ်မဟုတ်။မင်းမစားပြီးလိုက်လေ။ဒီဟာဟေးမင်းဒီတိုင်းမသွားဘူးမင်းညို့မနေခဲ့မှာလားအေးမနာထောင်တို့တို့ရန်ကုန်ကိုထွက်ပြေးလို့နောင်လေးမှာရှာပြေးမတွေ့ရင်စိုးစိုးနဲ့သူ့အမေကိုရန်ကုန်အထိလိုက်ပို့မယ်မင်းမေးချီသွားလိုက်ပါအောင်ဟာမင်းဒီအင်္ဂါထွက်လာလေဟေးဘယ်လိုလုပ်ကြမလဲဘယ်လိုလုပ်ရမှာလဲကွာပြန်ပို့အောင်မကူညီရင်နေပါကွာကျွန်တော်တို့ဒုက္ခမပေးပါနဲ့ညာဒုက္ခပေးဆိုမင်းလေးလောက်တာဟုတ်မှာမဟုတ်ပဲကွာငါတို့ဘယ်လိုလုပ်ပြီးတော့ကူညီရဟမ်ပြောစမ်းမောင်ကျွန်တော်နဲ့ကိုတန်းထိုက်ကိုပေးစားဖို့စီစဉ်ကြတာရောဟုတ်ဟုတ်ကိုစဉ်းစားကြည့်ပါဦးလေဟေးဟေးအဲ့ဒါမဟုတ်ဘူးဘာဟိဒီမှာမင်းပြောတော့သူ့ကိုဒီမှာအဲ့ဟိုဘာဘာငါဒီမှာကိုတန်းထိုက်တယ်你胡林的骗你的是不姑姑这诺我养不满来不看无关不都看完了姑啊这诺多满了哎嘿嘿就无了话哎没有他别多满了我不姑你妈妈某呗ကျွန်တော်ပြောသွားမယ်ဆိုပြောလို့ဖြစ်ပါအေးဒါလည်းဟုတ်ပြီဒီမှာမင်းဘယ်မှာမသွားရဘူးညကုလားကျွန်တော်ဘာဆိုင်လို့ကိုအမိန်ပေးနေရတာအေးဒါလည်းဟုတ်ပြန်လားဗျဆိုင်လို့ပေါ့တန်းထိုင်နဲ့တက်ဆိုင်နေတာမဟုတ်လားအေးဒါပေဟုတ်ပြီငါတို့တက်နိုင်တော့တော့ကုညီရမှာလားဟုတ်ဝင်ပါလိုက်တာဗျာဒီလိုကူညီမယ်ဆိုရင်လေကျွန်တော်အကူလုံးလည်းပဲနေတော့မယ်နော်ဒီမှာဘုတ်ဟေးတော့ဟုတ်ပါလားဟုတ်ပါလားဘောဘောသေးသေးချာချာကြည့်ရလားပါရင်ဒီလိုဆိုရင်ရံမုံမလိုက်ကြဘောအေးအေးဟေးလူတွေကြားတော့ဟာဟေးဘယ်လိုမှမရှိပါဘူးအရှိရပါရင်ဒီမှာအဖိုင်ရှိတယ်
မတီးရှိပါလေသူ့မှာတောင်မကြားလို့ကွာခင်ဗျာဟုတ်ပါတယ်ဟောဘာပြေးလေရောအော်အဖကျွန်တော်တငယ်ချင်းလေးရေတကွန်ရေတကွန်အဲ့ဒါဝဲဝင်ရေတကွန်ပွားလေရင်းနဲ့လေဟိုမှာရေချိုးလာတယ်ခင်ဗျာကြီးပြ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 အဲ့ဒီပါဒီဒီမှာအင်းလေးရောက်ကဖျားလေးဖျားရောအဖကြီးဟိုမရလားလူကြီးပဲကွာသွေးလေးပါလေစားကြည့်အောင်လို့ဘယ်နဲ့ဟာလို့ဘဝတော်ပြနေရမယ်တုံးတာပဲတိတ်ဆိုးနေတယ်တုံတက်တုံတက်ပြင်တယ်ဗျာအဲ့ဒါငါပြတဲ့ဒါတုံတက်ခေါ်တယ်အဲ့ဒါတုံတက်လားဒါဟိုရေကောင်မှာသွားရေချိုးလို့ဒါဖက်သွေးရေအဲ့ဒါချိုးမှုဘာသာနဲ့နေတော့ဟိုမှာအဖဒီကိုဖခင်နေဒီဖေကိုရောက်လာတယ်ဟာမပြောနဲ့တော့ကွာမေးတယောက်တည်းလေးမာတုံပြေးဝဲကြာနာပဲဩဘာဖြစ်လို့လူဟိုကောင်ပွားကွာကြောက်ရရှာလီသူ့ထွက်ပြေးလို့အဲ့ဒါလိုက်ရှာနေရတာငါဟာဒီကောင်တော်ဆိုးပါလားဟာဟိတ်ပါဟိတ်အဲ့ဘာဟာတကယ်ကြီးဟေးနိนี่ป่ะโดนตะตาลุนี่ซ้ํามาดิงาตัวนี้มาดิมาซ้าจิดิซ้ํามานี่อ๋องาเนี่ยด่าได้บาเด้เปียเฮ้ยด่าเนี่ยมึงรู้สิบาซ่าจ๋าสิงาซ่าลงหรอกว่ะอ่ะซ่าล่ะเอ๊ะบาบาเนี่ยซ่าล่ะบาเนี่ยซ่าล่ะป้าเย็ดเลยอ่ะอ่ะป้าดิบาซ่าล่ะล่ะโหเมยด่าอ๋อซ่าล่ะบ่ป่ะแม่มาซ่ายมามีมีหมู่เลยมาพี่น่ะเปียอ่ะป้าตั้วซ้ําบาเนี่ยซ้ําบามึงรู้สิมาบาซี้มาแลบาซี้มาแลกว่ะพี่สงสิดิอ่ะป้าตั้วโหมึงอ่ะจ้วงนี่บาเนี่ยตั้วป้าตั้วซ้ําบาอ่ะป้าเนี่ยตั้วป้าเป้ยเจ้าตะโลอสิ้งผอกตอรามาอาชีดีเดยกยกปักเฮ้ยอาช่องเนี่ยเฮ้ยทําไมเนี่ยไปไปอ่ะไปอ่ะไปอย่างนี้ดิไปอย่างนี้อืมไม่เนี่ยว่ะไม่มารู้จนว่าพญาจองจองไล่ตองแล้วอุ๊บตาอาบ้าเอาไปเจ็ดทีเจ็ดทีอันนี้เอ๊ะเอ๊ะอาม่าทําไม่มีกูจะทุบเลยจ้องจ๋าเลยเอ๊ะอาบ้าลาแม่นี่กูจะจ้องจ๋าเลยทําไมเล่ตะลุซะกูอ่ะไม่จริงอ่ะจูดิจ้องจ๋าออกมาล่ะกว่ากูดิมาซีมันขัดควยเช็ดปิ๊วออกมาลีบ้าเอ๊ะโตซะมากว่าตั้วมาเฮ้มอสวยโอ้ไม่ยอกนี่มากูกว่าဟုတ်တယ်ပါဘယ်ရပြပြီဘာတွေဝဲလာတို့ဟောကျွန်တော်တော်တော်များတော့အင်္ဂါအပြန်ခောက်ဆွဲကြော်ရတောက်တောက်ကြော်ရဝဲလာတာဟောစားပါဦးဟောမစားတော့ဘူးမစားတော့ဘူးငါစားရင်မင်းတို့ငှတ်သွားမှာဘောကွာဟောတားတယ်အဖဘယ်ရပြန်လာမန်းလေးကပြန်လာတာဘောကိုရောက်ကြမလေးတော့လိုက်ရတာလူတွေအားတခါတဲ့တောင်ပြေးမြောက်လိုက်မြောက်ပြေးတောင်လိုက်ဖြစ်ကုန်ပြီကွာဟိုဒီရောက်ကြမဘာဖြစ်လို့ထွက်ပြေးရတာလဲပါမသိပါဘူးကွာယောက်ျားပေးစားမယ်ဆိုလို့ထမရဲ့အဲ့ဒါဒီခက်တာဘောကွာไอ้เตี้ยอูล่ะเนี่ยไม่ไอ้เตี้ยอูเฮ้งาญัสิจองเนี่ยลูกอเม็งอ่ะฉันน่ะแลชื่อยี้ดิต้วยนี่ลูกไอ้ลูกไม่ได้หูเปียลิซ่าไม่แทบไปไล่บ่เปียไม่ผิดป่าวกว่าแม่โอ้สายก้องมาเนี่ยสายไอ้เตี้ยกูจี้ไปแล้วแม่เบมาเนี่ยเลยสรุปตีก่อนมาบ่โหดดิหมอบล่ะအတားကြီးဟိုဝင်းလုံးစီရေးလိုက်မယ်ဗျာဘယ်နဲ့တော့အဲ့ဒါရှိပါတော့အော်တနေ့ကိုဟိုရန်ကုန်မှာအကုတ်တငယ်ချင်းများမရှိဘူးလားဗျာရှိတာဘာဖြစ်လို့ဟာအဲ့လိုဆိုရင်သူ့စီကိုစာရေးမင်းငါတငယ်ချင်းစီကိုစာရေးပြီးတော့ तू ကတစ်ဆင့်ပေးခိုင်းမလို့ဟုတ်လားဗျာဗျာမကောင်းဘူးလားကောင်းပါပဲကွာမင်းရေးလိုက်ပါလေဒါပြီးကျွန်တော်ရေးလိုက်မယ်။ကဲအကိုအိတ်တော့မြလိုက်ဘာညိုရေဟဲ့ဘာညိုဟဲ့တူတူပြန်လာမလားလာလဲပါဘူးဟင်แม่เนี่ยวินลงนี่ตองลาได้แหละม้าลูกอยากบราโอลาไม่ได้เอ้ลามาปอตุ๊ดๆเปี่ยวเตะจองงาตุ๊ชีโหมะเนี่ยโทรศัพท์เสร็จท้าได้แกลงท้าแท้ยิปิสิดิฉะท้าไปวินลงยิชีไล่อู้มาโอเคแกตะมี้ตะมี้เตยแค่มีวินลงนี่เนี่ยตั้วต่ายมั้ยล่ะတို့ဖြုံနိုင်တော့တ
เล่มมาดูอยู่จ้าล่ะนะเค้าทะเคียนเนี่ยหลุบ่เปียงวยเจ้าก็ตะမျိုးกุ่นเจ้าก็ตะမျိုးมีบ่าดิตะบัวตู่โลอยู่จ้าล่ะตะนี้นอกอันนี้สิบ่าดิเกลียงวยมาเพ็ดกုံมะแม่เปียงเนี่ยเดียวนิดแตกไปแล้วฉิดจ้าเลยอยู่จ้าล่ะไม่รู้บ่เฮ้นี่ซ้อมมองกว่าเมี้ยฮะเปเมงลาซองโหยีม้าไปแล้ว 4 ปาวมะล่ะเอ๊ะจนเมงลาซองโหยีม้าไปแล้ว 4 ปาวเหรอเปียงเอ๊ะฮะเฮ้ไม่กုံมาดิเนี่ยเมงลาซองมูเลยกว่า เนี่ยเอ๊ะน้าถามเนาะจนเดียวเปียจนเนี่ยกูเนี่ยยุ้มมามาตั้วไปแม่ท่านมั้ยฮะบ้ากว่าฮะลูกชายเนี่ยเมงลาซองกูผิดป่ะล่ะกว่าคิดน่ะบ่เปียเนี่ยอะไรนี่มานี่คือลงไว้ไล่มาบ่เปียไอ้ลูกเล็กขึ้นกองยามมานี่แค่กองนี้ไม่ทันนี่ครับเนี่ยเค้าเนี่ยญาณแล้วไม่ใช่เลยเบี้ยแค่มาเลยเปียไม่เข้าใจ ไม่สบายหรอกอสอซ้อมไม่ติดอ่ะพี่หรอกหอกถ่ายหยอดเยอะเนี่ยอกางนี้เป็นสุดิกูจนเราก็มาใส่ซื้อขึ้นมาเลยจนเราลุซ้อมหมดป่ะกูกางเนี่ยอาจารย์ซื้อเนี่ยพ่อตักเนี่ยเปล่าน่ะเลยหมดป่ะจนเราโกด้วยจ๋าเลยอ่ะกูยินเดียวหลุไปกินโหล
对呀，对呀，你嫁给我呢，用钱阿哥的，阿哥你这张脸，记住，姑娘有那些不安的背的，今朝啊，等俺回来了，结束没干那把火锅。结束，结束，都看不白眼，爹俺冷汗的都出了。 他看不明白我不，今朝嘛，小家刚弄的生意失败了不？明妈，明妈，小家，小家的，你丢下来，明妈也是来说的，今朝明妈也过呀。啊，那么突然变了呢？明妈被问了都，明妈上面是干表。呀，嘿，啊，嘿，明妈，明妈。 我天妈嘞！你今天没把你爸我表扬了没有？兄弟们，多多，要家送我啊！我。没啦，没姑爹。今天谁说了你一出的？我说的最快的我家。呀。不清楚路。哼。好歹的，我呀，大怕大米。 忙了嘛，你妈就多快嘞！忙嘞，对不对？他们家在干经济户，不单单干经济，背上我老大嘞，经济家没。不过今朝明华他妈都表明给他了，经济给啥呗？不？今朝要家用，我叫怎样没不呀？嗯？那啥子东？我以前都要家有着呢，哈？好的，哎，经济的阿龙呀。 妹妹，妈妈，作业给我当成做大米了，我老今天就给阿龙我包回来，一道嘛的。我的宝贝路，阿龙一道一说，谢谢不了，不就是看我家了？啊？他原来吧，不会，这个包间么带上路，我来点手里的点啥样的，叫人来背你了呗？好，嘿，你给我光么背我？好，我给你阿龙我最多他们不会的。好，嘿。 记录家里的好，小家伟，啊，多多表来的哈，乱苗样的多了，看的嘛。哦，你看那好么你吧？那表现那，一弄表，他也得，上面拖来的哈，表面都乱了好，糊了，多多身上不表么？哎，那就叫好，不拖了好。 哎，我没信你嘛，行了。哎，我过来吧。好，嘿，谁多我们啦？闹死我们啦！一秒钟一秒钟，谢谢你。
จนอกูตุ้ยซะเกยอ่ะอกูยินหลุขึ้นโตตุ้ยดาตีดาตองจาเวเนยงจีอาโฟบีอกูนี่ต้องเก็บบาเลยกูตั้งแท้ๆจนอกูเป้ซะกูจันจาดาเลยมวยจอมแม่กู တော့ကွာမင်းဟိုကလေးကြားဆုံးအထင်သေးနေပါဦးမင်းကယူကြောင်ကြောင်လုံနေတာအရင်ကြည့်ဘူးကွာဟေးခဟေးငါကပဲယူကြောင်ကြောင်လုံနေတာလားမင်းကပဲဟိုရောက်ကြမင်းလေးအတွက်ရောင်ကျူးကျူးဖြစ်နေတာလားဆိုတာစဉ်းစားအောင်လေတော့ဘာဘုံညာလက်တဲ့နော်အခါပြေးလိုက်မယ်ငေါ့ဤကနော် ไม่ท่องจักขันเลยอ๋อถ้าท่องจักขันพะล่ะเอ้ยไม่เอางาขาตัวท่องจักขันมาเลยเฮ้ยเอามาดิโอ้ไม่งาตะปุมาดูบ่ฮู้บ่ไม่เอาสาวงาลุล่ะมาหมดเว้ยเนี่ยไอ้หนองจ่ารอลูกปุญญะเล็ดติกอะคาปี้ดาเจ้าชะเนี่ยคาปี้อยู่ล่ะปุญญะเล็ดติกฮะอะกอะคาปี้เนี่ยแต่ลุกอ่ะผิดต่อมั้ยเนี่ยทีมาติซ้ํามาอ๋อบินน่ะแล้วบ้าล่ะทีมาโตโต เมื่อเรายังคงเอียงไปยังไม่จ๋าเปลี่ยนแล้วเนี่ยคนนี่ก็เอ๊ะเดี๋ยวเนาะป่ะพะยะเฮ้ยบาลุเปียมาเลยกว่ะเมอะซะซะอย่าอย่าตู้กูหนีบ่แม้โยบี้ๆอูซะเมยกจักกระดิ่มาขึ้นเลยเข้าไปเลยกว่ะพี่รออกูตะเงินยังกูตั้งไถเนี่ยมึงมาตู้ด้วยเลย แค่เส้นซ้อมมาบ่พี่หุบดิกูจนพิเศษจนน่ะเลยโหพิษญาติกูเลยตะเกลุอกูเนี่ยจนลัดถัดไปอยู่มือเลยย่ะกว่าไล่อยู่บ่เปียอกูจ้องจ๋าจะไม่รู้บ่กูหุบไปกว่ากูพิษฉินเนี่ยไอ้ตันซีเซนไปไล่ทําอ๋อมาให้ดันเนี่ยตู้ๆตู้ๆยงมาลัดถัดอยู่เว้ยปู่ทําไมน้องเอ็งนี่รู้ป่ะเอ๊ะบ่แม่กูมาให้ ไม่งาคาเฟ่ดิทิ้งไว้ไปโอเคจนเราเปลี่ยวได้จนไล่ลงป่ะอืมมาดิปะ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 ป
ไม่รู้สูงเบลจะไปอะไรไหมเนาะใช่กูอยากมาบอกว่ามินูเอาไปส่งมาเอาไหมพอดีงาเต้างาช่วยมากันเลยเลี้ยงเวงงาบาจีบอยู่มาสี่ปุ่นถามว่างาช่วยมันเอาบัวมาเจ้าจ้ากงสี่สิบเจ็ดไหม มองยิ้มให้มาจันโอ้ขิมเชียวท่าเด็กก็เลยต้องเลยบอกเนาะที่มาเลยดิโอ้ขิมกูเลยโน้ตท่าเด็กยิ่งจะจีบต้องเลยบอกเนาะเขาเลยมาฮะเดี๋ยวขิมยังดีเงาว่าอย่าเลยจะเสียใจ ตัวเราเนี่ยโอ้มังสวยเนี่ยมันนี่งานนี่อันนี้ไม่ต้องไงยิ่งเสียใจที่พบหลานเลยเอ้ยโอ้หลานตัวเราโจโจเสียตาสองยามรู้เด็ดโอเคโอ้ตัวเราใช่มาเนี่ยโอ้บ้าใช่มากระเทียร์อะไรยงเลยมันใช่ยิ่งกว่าใช่ยิ่งยิ่งเลยมาบ้าไปใช่มาโอ้มันใช่ลงกว่ามาบ้างานชี้ทารุมากกว่าใช่มาบ้างานชี้ทารุโอ้ยกูเอ๋บ้าลาบี เอ้ยมองแล้วชิ้นสุกจีไปกีทำให้ชุกหนาบูอ๋อพ่อปังปังเฮ้ยนี่ดีดักนี่ดีดักพังอ่ะมาเลยโอ้ดูเขาไม่ช้าไปเลยมาเจ้าไปเลย
เอ้าเจ้ามาดิเจ้ามาดิเจ้ามาดิเจ้าเมียอุทราดีล่ะตุ๊เมียเจ้ามาโนโคบีอุทราแลงเงยจี้ดะเด้กว่าเมนูอะมาดีกว่าบาดีบาดีมาเต้ดิบาดีดาละโคซาโนโอซาย่ายลุไลปิ๊ดบ่กว่าเมนูอะมะยาบ่ดีโลกูตู้พ้าทามายะเมตู้อะมะยี้บ่ดิเจ้ามาอะมะเล่บ่มะเล่บ่มะเล่บ่ฮะฮะนี่ละไม่ทูโลเจี้ยทูโลบ่กว่าน้าชะเมอ๋อดิบาดีมาบ่าอะกูชะอสุเอ้ชิซุวะสุล่ะอะมา ยินดีซ้ำมายินดีซ้ำมาให้เจ้าเฮ้ยทุกคนบอกว่าจะเจ้าช่วยเลยบาลุล่วงมาเลยไปให้คุกุซ้ำมาได้กูเจ้านี่ดิเดี๋ยวเราสู้ง่าไปแต่มาง่าอีมาจั่วติเมียหนูมาดิเจ้ามาดิกูไปซ้ำมาอ่ะดิเจ้ามาดิกูอยู่มาตัวเนี่ยตัวดิมาดิเฮ้เนี่ยหมอกูบาเนี่ยมาจั่วติหมอกูไอ้ดูบาซ้ำมาดูบาซ้ำเลยโอเคเอ้ตรงเนี้ยเปลี่ยนญาติซูเลยเอ้ไอ้คนตัวตัวตัวแกมาสิเดี๋ยวเราเปลี่ยนเอาใหม่เนาะโอเคครับ ว่าเปลี่ยนน้องน่ะเอ้ยเปลี่ยนน้องไหมกว่าแล้วจั่วจั่วจั่วเอ้ยจำไหมโอเคชิซูจะมาเฮ้โอ้โหไอ้ที่เดี๋ยวเขาดิจ้องมากเลยกระโดดกระเด็นลงไปจังวะว้าเมียเนี่ยกว่าโจโรกูนอกทางไปยิบะอาพ่ายเกียร์เนี่ยมีตัวตรงหน้ามาเราอัดเต้ดิกูตรงลูกอะไรโอ้โหโอ้โหนี่ กูตั้งทีมาสิเปล่าสวยอันนี้สักการ์กูตั้งเงินเยอะสายวะอันนี้สักการ์เฮ้ยชุดดูเจ้าเบาเลยชุดดูเนี่ยดูเนี่ยบ้านใครนั่งมาหรือบ้ามาเลยสวยกูรู้เจ้าไม่ไปนะกูพับยาตั้งแต่เมียสู้ๆยังมากินซาด้วยมิ้นทั่วตัวยังเนี่ยกูเลยเมียไม่สิยาวกว่าเลยทีนี้เมียไม่เลยนี่สักการ์ยาวลาบียังไล่ไม่จังเจอเลยกว่าเมียไม่ลาไม่นี่ตั้งอยู่ยังไงไม่ มีน้องมาดีมีเนี่ยสู้ๆกิซาเอาเมียนชอบมากกว่าเลยแต่ไหนเปล่างาคุณยิ่งไล่ไปเลยเป็นลูกคุณยิ่งแต่เรื่องสุราไม่มีจ้างเงินที่มาเลยไอ้ที่คุณยิ่งไล่เนี่ยด้วยงามาเลยสู้ๆซ้ายุสู้ๆพี่นี่แต่ไหนผมบอกว่าลูกก็ลูกมันพี่ยังพี่ตัวลูกโตไหมลูกงาเสกุชาเลยแต่ลูกพี่ตัวลูกว่าไหมสุรางาซ้ายไล่ไม่เลยกูซ้ายนี่เนี่ยเฉยมาแล้วงาเขาชาจาเลนี่เลยพี่ไม่ต้องเงี้ยเงี้ยสุด สู้ๆเลยชาจาเลี้ยนี่อะไรเจ๊ตัวว่าย่อยๆมีชาจาเลี้ยนี่อะไรแบบนี้ตัวเล่ตัวจ้องเนี่ยดูชาจาเลี้ยนมาบ่ฮะกูไหนโดนแฟนนี่พี่แกมาปีดาดิบละอายุยังเด็กๆชาจาบ่ฮะว่าปีว่าแม่ไอ้ลุงเนี่ยอีดีลุงมากกว่าโดนปีเดียวละวะ เอาจีน่ะเอาอย่าฉันจะรู้สึกอย่างนี้ไม่รู้เชี่ยมาเลยกว่าตัวตัวเนี่ยเราใส่จีนี่นะคนเราใส่เลยฮึฮ่าเฮ้ยตัวเราเป็นเราเนี่ยแหละไม่เอาใส่ในจีกงเลยไหมอุ้มมันดีกว่าไม่เนี่ยเฮ้ยซาดูจีจ้าบ้ากว่าถ้าผมไม่อยากเห็นเอาใส่ในจีกงเอาไหมกันท่าเลยกว่าตัวตัว ดูดูถ้าผมยายเหยาท่าบาร์ฮะถ้าผมยายไหมอีหลีช่วยมาทั่วแขกเอาไว้ซ้ำมาจีกิถ้าผมเอายายท่ามาอัลลัมมาเปลี่ยนตัวหรอโอ้ฮะจ้าพี่เลยไม่ยายบาร์ชินจีวัดไซน์เนี่ยจังลูกเฮ้ยที่มาเอาเทเลไหมจ้าบาร์จ้าจ้าบาร์เก่งดูดูเลย
哎，好皮，等下我立马压你。丢命命啦，丢命命，好皮，开门哦，耶。嘿，牛的话，我脑子不太用力，你怎么好？给压你，耶，丢命命丢，说话的，哎。哪里来家伙？好。老杜，下里啊，有几个长道的呀？哎，没帮呢，没帮呢。那不还丢了没呢？没嘛，没嘛，没路。哪里？我一个内眼的不要，家里的也好话的。哎，俺做背对账户，将我们来做表面。哪里？这农新家的还是买？哎，买的几多？买来几多？你屋上的家家，这套表买去啊？家表。不给嘛？怎么？新家。给啥我啥的，给你嘛？新家的还不如我多多。阿爸。阿爸姐，听妈那边。呀。好嘛的，阿爸呀。嘿，没问表上的话，表吧。这套表来了，拿套嘛？给爸表了，表。多多呢？就那呢？库嘛，用得不着在他家么？好吧嘞，爸。库嘛，别多用嘛，在他，那嘛，别他。你话比比啦，比吧。不然没那钱钱，我得不撸嘛么快乌。俺奶奶嘞，如今么比大乌多多俺表么？哎着，养我着，养家么？哥，别冷没？好的哥，好的哥，没卡别讲了。就这样，给三牛们老板来了，没伢在那表达了。给，我们老板的话，阿爸你呢？我想弄个叫我们家族偏嘛大瓜。叫家伙嘛不瓜。哦，阿爸。不如你要用嘛多比来太爷，如今要我你呢？阿爸在干嘛不？我们来个皮包嘛大瓜，俺来也嘛不。哎，好比。嗯，你说俺表没？有嘛这比来他都行，哪有来呀？没有地方没人家，你要不喽？你说没有你要不喽？俺那叫帮俺表看那目标，看那喽。好比，好比，你也带去，给小五帮忙。阿哥，我们一起没有啦。我一起没有过。阿哥，咋了嘛？今朝第二个人嘛，阿妹。阿哥啊，第二个人你嘛，第二天姐姐我溜溜来来一个呢。别把光门都把门都把。这边今朝多少门呢？嗯。阿哥，阿哥。把那个没下步的，没下步的。不去下步的啦，一的啦。有了，没跟我阿爸的弄妈的了是。咦，啊，嘿，嘿，不是，
铺水铺水。嗯。嘿。嗯。他什么文化？没过啊，没有。嘟嘟我。嘟嘟多爱你。哦，他那面没啊，把路的嘛爱你呀，他来路。啊，没有过，没有地他的过。那，阿爸，哎。哦，怎么的嘛？怎么的嘛？可能没人来爱表吧。怎么多一种呢？哎，拜拜拜。哎，多多多多。嘿，阿阿鲁鲁阿科嘛看见咱们那瓜。哈，没嘞。嘿，哎呀，他被弄皮蛋。哈，呼，阿哥，进来进来，进来点别提多嘞，别拿多嘞，阿哥。多少么瓜？没俺蒙人蒙来嘛？咱们这啥么事？可以么？地里露露了么？表呢？俺奶奶嘛么看来么？阿哥，这这么倒嘛嘛的，哈哈，这么倒嘛嘛的哥。没倒嘛？那我刚考不着倒嘛呢？俺们变得卡死了，啊？你看那俺拉人都拉那么乌黑，没穿啥的给少，俺只有上班呢。好吧嘞，哥，好吧嘞。是嘛？俺要上老家是吧？别让俺们搞么？你家满带包了。好吧嘞，哥，阿哥，要来你安弄好的。阿哥来着呢，这啥么事？个这么地的绿叶路，么说说的吧，阿哥啊。哦，没俺哪里啥啥家了？没阿哥蒙老屋了去了，好了。哦，哎呀啦，这呢，因为那边羊太多了，咱去把里面过啊。什么阿哥？阿哥这呢，新边路、北路线，阿哥这呢，爷爷奶奶阿哥走嘛来嘛嘞，哥。阿哥看哪里？对吗？就那么没事，啥原因？阿哥上面路就那一条多拉的，一条多嘞，才一来要不？哎，年底了，批发哪股啊？就那牛奶了，阿哥提了，下一班的包米咋包股啊？对嘛哥，哎，你没听嘛哩？我这罗阿天拍不着，你还要叫你们哭的？没嘛哩，我最差最差的，没地方你们拉过呀？对嘛哥，哪条毛哥呀？哪条毛？阿哥阿来哩阿天拍，这罗阿来阿。ลุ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 
ားလိုက်သေးလေသိရလားကိုငါဘာလို့သိရမှာတရားဝင်လက်ထက်တဲ့မရဆိုပြီးနိုင်နဲ့သီးနဲ့ဖွင့်ရယူတော့မရဘူးလို့ပြောလိုက်တယ်မမင်းကဒီမှာကိုတကယ်လို့များအဲ့ဒီလိုလုပ်ရင်တော့မကောင်းပါဘူးနော်ကိုဖြစ်မှာဖြစ်ရလေကွာမျက်နှာလည်းသိချင်ကြည့်စမ်းမအောင်ဒီလိုလုပ်မဲ့ကောင်းစားလားလို့ဟမ်ဒီမှာမင်းကငါ့ကိုလေတရားဝင်လင်မားဆိုလို့ဇွတ်အတင်းချစ်ခိုင်းငါဘာလုပ်မယ်မသိလားကိုကျွန်တော်ပဲသိလဲဗျအေးမသိနားထောင်ဒီမှာမင်းကငါ့ကိုဇွတ်အတင်းချစ်ခိုင်းရင်တောင်းပါလေငါရေမရှိတဲ့ချောင်းမှာနှာခေါင်းလေးဖောပြီးတော့ပြေးလိုက်ဒီမှာကိုအကို့နေရာမှာကျွန်တော်ဆိုရင်လဲဒီစကားမျိုးပဲပြောရမှာပဲဒီမှာအခုကျွန်တော်ပြောရစီသေးနားထောင်နားထောင်ပြောပြောငါကြောက်ရုံလို့ဟောလို့မုတ်တုတ်ထိုင်ပြီးတော့နားထောင်တယ်ပြောစားအချင်းမခိုင်းလို့ရိုင်းမမနေတော့နဲ့နော်မရိုင်းဘူးမရိုင်းဘူးခိုင်းနေပြတိတ်ခိုင်းတာပဲတကယ်ခိုင်းနေခိုင်းနေတကယ်စိတ်ထားမပြောင်းဘူးဘာပါဘာလို့ပြောင်းမှာလဲဟောဟိုအိမ်မထဲရဥစ္စာကိုပြောတာပါကိုကဟိုကိုအမူအရာတို့မျက်စိအမူအရာတို့ကအခုရဲ့စိတ်ဓာတ်တွေကပြောင်းနေပြီဆိုတာကိုသိတယ်ဆိုတဲ့အကြောင်းပြောပြမိတာကိုအကိုအခုလို့ပြန်ပြောပြတာပါအကိုကလည်းလောကြည့်ပြီးဒေါသရှိထားရင်တော့အကိုမားမှာပေါ့ကဲကိုကအိတ်ပါတော့အမြင်လေးနဲ့လာကဲအိတ်ငါအိတ်ချင်းမအိတ်မဟောအကိုပြောရင်ဆိုရင်ဒေါကြီးဘာဘာတော့လဲအ
พาดุ้ยเลยวะโอ้เมนูที่ว่าเนี่ยลาไปถ่ายเนี่ยน้องเนี่ยเปรี้ยวสีเลยลาไปถ่ายไอ้ที่อาซาเนี่ยเมงลาตองมาแล้วลูกว่าดุ้ยมิลูกว่าป่ะเอ้ยเอ้ยอะไรด่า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 เลยนะตัวเราสั่นเลยเนาะป่ะมาเลยมาเลยด่าเลยนะพูดซะอ๋อเฮ้ยเฮ้ยเฮ้ยโทษดิมาลาลาลากบิดอกกุย จะมาจะน้องไม่ซิวบุบไปแล้วมั้งเนี่ยฮะยังงูเขาเดลิเวียร์ที่จะมาจะน้องยึดท่าได้สายเอจะน้องรู้เล็ดท่าได้สายเจ้าเย่น้าวผู้ทับบัวเราเปล่าสายอายุยืนอยู่หรอกเนี่ยที่เราแทบไปเลยปะแต่มาจะน้องกี่สายดีเลยจะมาหมดแล้วเปล่าเอ้ยงานเล็กเพียงน่ะมองดูเด็กพี่สาวงูอยู่ราบไปก็ฮะโก้ที่นี่ถ้าเราไม่ไปเนาะอีบ้าสิจ้าสามา กูงาพูดสิอยู่ว่าหลังสิจ้องต้องมีมังลิบุเสมาบ่ฮะเกยบ่ยังว่าโทรเมียรู้สิบ่มาเอาเลยบ่มามาจำรู้ว่ากูก็เดี๋ยวพี่เด็กกิจการไม่ดีเลยมูล่ะกูรู้เบียบ่กว่าก้าวมีโอ้มาให้ท่านเนี่ยพูดสิโอ้จะนอนมันเนี่ยก็เอี่ยท่านเดียวมันด้วยอยู่เปล่าฮึบ่าเลยตาพี่เด็กจำรู้ว่ากูก็ตัวเงี้ยมีอย่าไปล้างตัวเช่ามาบ่โอ้อภัยเลยดีมา ดาลิดาดาดาอ๋องูเอ้ยอะไรยะท่าจีอ่ะอีโบ้ต้องมาเลี้ยงบูนเนี่ยงูชิบาร์เดียร์อย่างอาเป้ยบ้างไหมท่านพี่รู้ซะมาเกล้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 ากูที่มาแล้วมึงยังอ๋อ กูว่าจะนอนติดโซนี่แหละจะนอนแบบนี้ลุลุเลี้ยงกูยี่ใช่ไหมจะไม่มาพิชิตเราใช่ไหมกูใหญ่ปะกูใหญ่ปะไม่มาพิชิตไม่ใช่ปะกูว่าพิชิตอะไรนะยังสาวมือหาพิชิตเลยข้างสาวน่ะประตูมันไม่น่าจะรู้เลี้ยงกูอ่ะอ้าวแล้วก็มึงเลิกทำไปหมดละเมื่อไรเนี่ยน่าเรื่องอะไรเนี่ยน่ะแต่เลวเป็นเพื่อนมาเมื่อไงอ่ะไม่เอางาจะคุ้นละเด็ดเพี้ยกูมา ทำไมนี่น่ะอ๋อตีวีตีวีมาเลยแต่กูว่าจะนู่นความเบสเห็นหมดละไปกว่ามึงอะดีรู้ที่ไหนอ่ะที่มายี่มันชีเดชเช้ามันนะเขาพอไปไม่รู้แม่งอาบยอบไปหรือมาละมีสมองมั้ยแม่ไม่มีสิตายมั้ยไปเที่ยวเลยฮะจะนอนรู้ในยามมีงาสาวบีเดชเจ้าน่าอุทับบุญเนี่ยยุ่งมาจะนอนรู้กวนเนี่ยมาทุ่ดาริสาเจ้าเว้ย เนี่ยพี่อาจารย์เราส่งเรื่องงูลาเมสไปเจ้าหนี้ไปเที่ยวไหนกันลิได้เวลาอาจารย์ไปเอาเลยจ้ะโอ้จะนอนรู้ยังงูยังงูเชียงจะนอนรู้เล็บควายรู้ยาเลยงูเดียวอาลูกควายไปเมสไปเจ้าหนี้ไหนกันพี่รอเอ้ยควายไปเมสซีจิอาโรเมเมเย่มะม่าตัวเนี่ยกูตั้งใจเย่บ้าบ้าวิ่งลงนี่เย่ดรามยาโรอาลูกควายอยู่ยาวไป พี่รอเจ้าหน้าเย่เจ้ามาเย่ก็ช่วยเย่น้าวกูเป็นเลยป่าเลยเปล่าอ๋อน้าดูเลยป่าเราอือน้าวเป็นเราควายเป็นเราเย่ไปเลยฮะกูเจอการอะไรจะเต้นจะเต้นน้าวเต้นอ๋อฮะไม่เอากูเนี่ยเลยด้วยน้าวข้าจิ้งหัวไปแล้วก็เท่าไรนี่มางูไม่แต่งกองยังไม่มาเลยฮะไม่แต่งกองยังอายุว่ามาแล้วกูจะมาเปลี่ยนอะไรเดี๋ยวโดนแล้วมาก่อน เมื่อสาจุ่นเนี่ยตับบ่งรู้ยี่เรื่อยเมื่อสี่เดือนปีรัวมาเลยเมื่อโดนเจ้าหนุ่มเวลาเมียมาเด็กเนี่ยเนี่ยตาไปหรอเมื่อไหนงานเนี่ยหากว่าพี่ตาหรือเมื่อสี่เดือนมาหมาท่ามีดีตัวเบี้ยเอ็มยาจีมีสีเหลืองจีสุดีมาตามยี่ดีปะมาเอ็มยีลามียาดู
ตุ๊ดจีก้ามาวะนาเล่ตะเมียวลุงหม่านี่ล่ะไปชาเลยอ่ะอะบ้าเฮ้อกูเปียมล่ะลูกศิษย์บลุนเลิกอ่ะมะเล่ตะเนี่ยเมฆลาทองตะญาตาป้องไม่ได้นอกตะนี้จะได้กวยเลยสรุปตุ๊ญาจ้าลงแล้วไม่ก้าวมาดูดูงูนี่จ้ามาเลยชาบาชาบาสรุปตางาไล่ชาน้องเนี่ยก็ไม่รู้อะสิไม่ปีมามาไม่ดีเว้ยกูอ่ะเอ้างาตะคู่ต่อขึ้นเจอบ่าโอ้ตัวตุ๊ดๆอึดเด้อะล่ะตุ๊ดๆอ่ะตู้อเปียไม่ฉิบปูลูกตู้ขึ้นนี่เด้อบ่าเอ้ย ไอ้อย่างนี้เราก็อ่ะเลยบอกตาบ่ฮะตุ๊ดๆก็ไม่ใช่กูเลยไม่อยากกูอ่ะยกบ่มล่ะลูกตูไม่ซึ้งซ้ํามีกูล่ะหึเนี่ยเนี่ยเมียเนี่ยตู้ไม่ฉิบกูรู้เปล่าไม่รู้กูนี่มาแท้ตัวล่ะฮะตุ๊ดๆตู้ก็ไม่ฉิบกูรู้ไม่เปล่าไม่มาอูบ่าเอ้ตุ๊ดๆเนี่ยตึงเนี่ยเมียมาท้องไม่อยากเลยแล้วพอเลยอ่ะกูจะตั้งเป้แม้หรือเปล่าไม่ได้เนี่ย งาไม่แม้แต่อยากจ้าหมอบูงินแน่งานเนี่ยดีเนี่ยซะไปกว่าเว้ยสุบิ๊ดถ้าตัวละเว้ยพ่อเอ้ยแกอะเคลอละเปียวขนาดนี้พุ่งมาพุ่งมาเลยฮัลโหลฮัลโหลอ้าวเข้ามาเด้อบ้าเจ๋มมองบ้านไหนล่ะมองบ้านไหนล่ะ มิโนจิโอเอโกยอกล่ะเจ้าบ่อยป่ะงั้นมองว่าโหตู้ๆไปได้ซะอ๋อซาว่าจับมายาลูกตู้ๆไม่มีอ่ะตู้ๆเนี่ยสกาเปล่าอย่างนี้โหดิตู้ๆว่าสิล่ะอ๋อตู้ๆสิบาดะสิบาดะถ้าเหนียวเนาะตู้ๆเฮ้ตู้ๆไทยเดียวเลยฮะเอ้ยลาบานี่แหละลาบานี่ขนาดนี้บ่ขนาดนี้บ่ตู้ๆล่ะ เมียสกาเปียงด้วยแล้วเนาะมีดิตุ๊กตี้จะมาไถ่ซ้ํามาฮะอือเปียวแม่เมย์ตู้ๆสกาเปียงนี่บ่ได้ตะมี้ไปไล่แต่สายะลูกอฉินนี่อ้าลงตีปีเมเมยกไว้ลงนี่บ่ตะบ้อดูลักษณะท้ายะดิตะมี้ยอมองยะสวยบ่สิอี้ๆท่าปีตะมี้ดอดๆญาติโหอีมานี่จ้าอู้บ่โอเคบ่แม่เมย์ ဟောင်းရဆွေဘယ်လိုလဲဆိုတာသိလားသမီးဟင်မသိဘူးမမေဟင်အခုကပူးရဲ့မွေးစားတာဟုတ်လားမမေမောင်ရဆွေနဲ့သမီးကူတို့စုံစည်းကြတာအအောင်စရာပဲသမီးဖို့ဖို့ဖြစ်စေခြင်းနဲ့အစီအစဉ်ဟာမပြောလို့မအောင်မြင်သွားတယ်လို့ဖြစ်နေပြီဖို့ဖို့အစီအစဉ်နဲ့စေတနာကိုတိုးတိုးဆောင်ရွက်တယ်လို့ဖြစ်နေလို့မိမလုံးဆုံးမအောင်မမေ ไม่เป็นไรกว่าไม่เป็นไรมาไปตรงเล่นเลยเฮ้ยดูเราไม่เปลี่ยนเลยบ้างดูเราไม่เปลี่ยนเลยบ้าง
Egasha, sanga ye mye ranke, nyamuri ya rweshi ya me. Siyin kong ya yin pinkwe, do ugo diyoka nitsa me. Di labram ye jabia ni, eh? Ba, tinggal ami ada, eh? Apa mui halu? You terlalu niari aku. Aci sura, ure aku, ure. Ko, tutu belum ni sami lule. Lemia lu kain eh, gua kain. Ba, ni mesu. ดูใครมีอะไรวะอ๋อเกิดอะไรกับข้าพี่ด่าพากูฮะข้ากูไม่อยากดูดูไม่เป็นดูดูไม่อยากเลยกูไม่เป็นหมดละฮะพากูพากูไม่อยากให้เจ้าอยู่เลี้ยงไปเนี่ยที่เจ้าเลยไม่อยากไปเนี่ยหมดละกูดูดูรู้เส้นทางเลยสั่นละทำอะไรหน้าพี่ดีอะไรกูดีอะไรพี่กูไม่เข้ามีอยากไปว่ากูบ้าเลย แล้วมันพี่ไม่ทำอะไรแต่มันนี่มันได้กันเนี่ยสาบกว่าพี่พี่รู้โอเคหมดแล้วกูว่าละกว่าพี่ละตัวตัวกูว่ามันถูกกว่าเราเลยไม่อยากไปว่ะตัวตัวนี่เนี่ยไปรู้มากกว่ามันเป็นอะไรกว่าฮะอะไรอยู่เลยอะไรรู้ตัวตัวกูชิดจะน้องสวยชิดนี่ชิดจะหัวกว่าสวยจะมาสวยชิดนี่กูชิดจะ ว่าสวยเพียงมาทั่วหลายเนี่ยวิ่งเปลี่ยวไรเดียสักครั้งสามีเบียจินาเดมิวมาดูยิ่งพิจินาเดมิวสุดาลีคุณแม่สวยเพียงพิเศษจินาตุ้ยพิจิตตุ้ยเดียวเนี่ยอากูเนี่ยเลสเซอร์พิจินาดูว่าเบียวไม่รู้ยี่บ้าเชก้าตุ้ยตุ้ยปูไรเดียมีอะไรเบียบีอากูเบียพิเศษจินาลีเดียมีอะไรไม่พิจารุงินตาเรียจัง อากูจะไปตัวสิวจะรีบไปไหนเอ็งเนี่ยตัวเอ็งเนี่ยตัวพูดตัวเอ็งนี่บ้าตัวพี่จ๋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 าตั
Yeah, man.
你说说。